สื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรัตน์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังกิรัตน์ ญาติโยมรู้จัก เจ้าสำนักแห่งวัดทราย ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถระนุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 26 เดือนกันยายน พุทธศักราช 2565 ซึ่งก็ตรงกับขึ้น 1 ค่ำ เดือนเกียงเหนือ เดือนเกียงออกมาแล้วนะ ปอออกศรัทธาญาติโยมทั้งหลาย เดือนเกียงเริ่มวันนี้ แหม 15 วันก็จะเป๋นวันออกพรรษาละ จะครบ 3 เดือนละก๋านเข้าพรรษา เวลาบ่รอใผ บ่รอใผละ ดังนั้นเฮาควรตังหลายควรรีบทางสร้างคุณงามความดีไว้ขณะตี้กึ๊ดได้ รีบทำในขณะตี้เฮายังมีกำลี้กำลัง เวลารวดเร็ว ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้นำเอารายก๋านมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมตังหลาย เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ผู้อำนวยก๋านท่านพระครูอภิวัฒนวิกรม ก็ได้ส่งกระแสสัญญาณเหล่านี้ไปต๋ามอินเทอร์เน็ต แล้วก็มีสถานีหลายๆ ตี้ มีจิตเป๋นกุศล ได้เสียสละเวลาอันมีค่าของทางสถานี เอาสัญญาณก๋านออกอากาศพระธรรมเตสนาหลายๆ รายก๋าน เอาไปออกอากาศตางสถานีวิทยุ เปื้อหื้อเป๋นก๋านเผยแผ่พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า หื้อกับปอออกศรัทธาญาติโยมตังหลาย ได้อยู่ตี้บ้านตี้จองได้ฟังอย่างสะดวกสบาย ก็ต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้มีส่วนร่วมในก๋านนำเอารายก๋านนี้ไปออกอากาศหื้อกับปอออกศรัทธา และขอขอบคุณศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องฮับฟัง เป๋นบุญเป๋นกุศล แก่เจ้าของสถานีวิทยุ แก่เจ้าหน้าตี้ทุกท่าน แก่ศรัทธาญาติโยม ผู้เปิดเครื่องฮับฟังทุกท่านทุกคน รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง ได้นำเอาพระธรรมเตสนาจาดกเรื่องจันตะกุมารมาเตสน์เตสนาค้างไว้ วันนี้มาเถิงต๋อนตี้ห้าละ มาเถิงผูกตี้ห้า ต๋อนตี้สี่ตี้ได้ฟังไปเมื่อวันจันทร์ตี้แล้ว หลังจากตี้พญาเอกราชา เป๋นพญาเจ้าเมืองแตนป้อทัศวดี ได้สั่งหื้อเสนาอามาตย์นำเอาลูกตังสี่มา มีอาชญาสั่งเด็ดขาด หื้อลูกตังสี่มา พร้อมโดยจ๊างมงคลสี่ตั๋ว ม้ามงคลสี่ตั๋ว พร้อมด้วยวัวอุสุภราช เป๋นวัวงาม เอามามัดรวมกั๋นตึงเศรษฐีแหมสี่คน เอามามัดรวมกั๋น เพื่อจะตัดคอ เอาเลือดมาปู๋จา เอาปู๋จา เพื่อจะเป๋นบุญเป๋นกุศลไปเกิดในสรวงสวรรค์ ว่าอย่างอั้น มีความเข้าใจ๋อย่างอั้น ต๋ามความกึ๊ดของพราหมณ์ผู้ใจ๋บาป ตี้ยุยงหื้อพญาเจ้าเมืองหลงผิด ได้ยินข่าวดังอั้น ป้อพญาได้ยินข่าวอย่างอั้น ได้ลูกทำผิดประเพณี ก่ำลังจะทำบาปทำกรรมหยาบจ๊า อันเป๋นบาปกล้าอันหนัก อันยิ่งใหญ่ ตี้จะมาฆ่าคนตึงญิงตึงจาย อันเป๋นลูกเป๋นหลาน พร้อมด้วยสัตว์ผู้มีกุณตังหลาย ยิ่งเป๋นบาปเป๋นกรรมอันยิ่งใหญ่ ไปเจื้อปุโรหิตผู้ใจ๋บาปใจ๋อธรรม บาปใบ้อธรรม เอาตี้ไหนมาอู้ ฆ่าสัตว์ตัดชีวิต ลูกเต้าหลานเหลนตลอดเถิงสัตว์ผู้มีกุณแล้วจะได้ไปขึ้นสวรรค์ มันบ่มีบ้านบ่มีเมือง เจ้าไปหลงผิดหน้ามืดต๋ามัวอย่างใดล้ำเหลือ เจ้าไปเจื้อหลงผิดแบบบ้าใบ้ แบบบ้าใบ้ ถ้าทำต๋ามปุโรหิตแนะนำย่อมไปตกนรกอย่างแน่นอน ป้อก็มาเตือนขอหื้อลูกได้พิจารณาผ่อเน่อ ผู้เป๋นป้อของพญาเอกราชามาเตือน มาเตือน ป้อมอบหมายหื้อลูกมาปกครองบ้านเมือง เปื้อหื้อประชาราษฎร์ได้อยู่ร่มเย็นเป๋นสุข บัดนี้ลูกกลับก๋ายมาทำผิดแบบจารีตประเพณีของบ้านของเมือง ลูกก่ำลังหลงผิดนะ ก่ำลังจะทำบาปกรรมอันใหญ่ ขอต่อไปเน่อ ขอลูกได้ปฏิบัติในตางตี้ดี ป้อสอนแล้วเตือนแล้ว ขอหื้อลูกได้ปฏิบัติในทศพิธราชธรรม คือธรรม 10 ประก๋าน ตี้ป้อเกยเตือนว่าหื้อมีตาก๋านหื้อตาน หื้อมีสีลัง หื้อมีก๋านฮักษาศีล ปริจจากัง หื้อมีก๋านบริจาค อัจฉวัง คือบ่มีใจ๋ไหวหวั่นในตางตี้บ่ดีบ่งาม มัทธวัง หื้อมีใจ๋อ่วงห้อยฮักในประชาราษฎร์ อัตตปัง หื้อมีความเปียรพยายามละบาป ละบาปตี้เกิดขึ้น พยายามทำกุศลในตางตี้ดีหื้อเจริญเจริญ อักโกธัง หื้อบ่มีความโขดความเคียด อวิอหิงสา บ่มีก๋านราวีค่ำค่า บ่ว่าคนและสัตว์ ขันติ หื้อมีความอดทน อดกลั้น อวิโรธนัง ก็ขอหื้อทำต๋ามแบบเบ้าโบราณ บ่ผิดศีลผิดธรรม บ่ผิดจารีตประเพณี ป้อเกยเตือนอย่างนี้ ป้อบ่เกยแนะนำหื้อลูกทำบาปทำกรรม โอ้ ขอหื้อลูกได้ตัดสินใจ๋เน่อ ว่าก๋านทำอย่างอี้มันเป๋นบาปเป๋นกรรม จะทำหื้อลูกไปตกนรกหมกไหม้เน่อลูกเน่อ ป้อก็มาเตื๋อนหวังดีต่อลูก พญาเอกราชาผู้เป๋นลูก จะเจื้อฟังหรือไม่ ป้อออกศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องจันตะกุมารในต๋อนตี้ 5 เป๋นลำดับต่อไป โดยเฉพาะพระธรรมเตสนาในเจ๊านี้ ก็ได้ฮับความ ได้มีศรัทธาตี้ฮับเป๋นเจ้าภาพ ก็คือแม่ไล คำแก้ว แม่ไล คำแก้ว บ้านใหม่สวรรค์ ได้ปู๋จากัณฑ์เทศน์ไว้ ครั้งเมื่อไปตานเมรุ เมื่อวันตี้ 20 กันยาตี้ผ่านมา ได้ไปร่วมทำบุญตานเมรุ ตานเมรุเผาศพตี้บ้านใหม่สวรรค์ แม่ไลก็ได้ฝากปู๋จากัณฑ์เทศน์มา ก็ขอขอบคุณอนุโมทนา บุญกุศลเหล่านี้ก็ขอได้ผายแผ่ไปยังญาติกาวงศาตี้ได้ล่วงลับดับขันธ์ไป ขอผายแผ่ไปเถิงเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร และขอบุญกุศลเหล่านี้จงกลับย้อนมาปกปักรักษายังแม่ไล คำแก้วและครอบครัว ก็ขอหื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ มีความปรารถนาสิ่งนึ่งประก๋านใดอันเป๋นไปในตางชอบธรรม ก็ขอสมดั่งกำกึ๊ดกำปรารถนาของมูลศรัทธาเจ้าภาพ ขอขอบคุณและอนุโมทนา ลำดับต่อไปก็ขอได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องจันตะกุมารต๋อนตี้ 5 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตาติจันตะปาริโภคะนัญเจวะโพธิสัตตุจิตเตสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ปากั๋นมาตั้งอกตั้งใจ๋ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตังคะนัญเยวะโพธิสัตโต ดังนี้ ตังคะเย ในขณะนั้นหนอ พระติไวตรงญาณ คือจันตะกุมารอุปราช กึ๊ดขวาดคะนิงว่า น้องเตียมใจ๋ใหญ่น้อย ตังนางยอดซอยเตวี ตังเศรษฐีม้าจ๊าง จักได้คว่ำหน้ามรณา จุมญาติกาป้อแม่ ตังเฒ่าแก่ต๋านาย ในกาละนั้นยังมีจายผู้นึ่งเล่า ฮู้ว่าต๊าวเจ้าผาบปารา มีอาชญาหื้อป่อยยังคนใหญ่น้อยญิงจาย และสัตว์หลายมวลมาก หื้อป๊นจากตางมรณา ตอดตุมลาละไว้ยังพรีกรรมใหญ่จุอัน อันมันก็รีบผายผันไวว่องออกจากห้องเวียงใจ๋ ไปไขกำร้องด่าหื้อพราหมณ์บาปกล้าปุโรหิตา อันมารออยู่ท่าเปื้อหื้อเจ้าฟ้าหอจารย์ ได้ปู๋จายันกุณอันมาก ต๋ามตี้มันหากตูลสาว่า ดูราปุโรหิตาจารย์ผู้บาปบาย บัดนี้ต๊าวไท้ผู้บานมีราชองค์ก๋าน หื้อป่อยยังคนใหญ่น้อยญิงจาย ตังสัตว์หลายน้อยใหญ่หมดเสี้ยงไคว่ดีหลี เหตุพระผู้มีเจ้าจ๊างบ่ใฝ่อ้างกระตำ ยังพรีกรรมฮึกหยาบอันเป๋นบาปนำหนา บ่ผาถนาใฝ่คองจักไปเกิดห้องโขงสวรรค์ มึงจุ่งเร็วปันด่วนฮาว ปอกเข้าสู่ด้าวปารา เอาภริยาลูกเต้าแห่งมึงนั้นเล่ามาไว้ เอาดาบคมใสฟันฟาด หื้อจีวิตขาดดับขันธ์ เปื้อปู๋จายันกุณมาก อันมึงหากจะใค่ มึงเตี้ยงได้ไปเกิดในจั๊นฟ้าเลิศตาวติงสา บ่อย่าจะแลนา ตี้นั้นปโรหิตต๋าบาปเศร้า ฮู้เงื่อนเก๊าขียา ว่าเจ้าปาราธิราช งดเว้นขาดพลีกรรม บ่กระตำกรรมหยาบอันเป๋นบาปหึกหนา ต๋ามมารดาแต่งไว้ มันก็โขดไหม้ปานไฟ แล่นเร็วไวด่วนฮาวไปไหว้ต๊าวผาบปารา ว่าข้าแด่มหาราชเป๋นเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ข้าได้ใค่กล่าวจี๊หื้อแจ้งถี่ต๋ามราย ว่ากั๋นยังหมายใฝ่คอง ได้ใค่ไปเกิดห้องแห่งปิมปินปา ในหิมาปา ในวิมานเมืองบน สูจั้งสูสร้างกุศลหลายหลาก คือสละพรากวางไป ตัดอาลัยห่วงคอยยังลูกน้อยเมียแปง นำไปแตงฟันฟาด หื้อจีวิตขาดดับขันธ์ เปื้อปู๋จายันวิเศษ ต๋ามสาตรเพศโบราณ บุญเจียงคานล้ำเลิศ ย่อมบังเกิดมีมา ยามมรณากระพากต๋ายเสียจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดในจั๊นฟ้าเลิศบ่สงสัย เต้าว่าคนในโลกใต้ใผเยียะบ่ได้แต๊ดีหลี มีแต่พระผู้มีนี้เล่าจักเป๋นเก๊านำตาง จึงได้วางปงขาดหื้อพวกฮาวหาดคนหาญยับสายภูบาล ลูกเต้านางหน่อเนาเตวี ตังเศรษฐีจ๊างม้านำมาพร้อมหน้าเร็วปัน เปื้อปู๋จายันกุณใหญ่ต๋ามจารีตแต่ไท้เดิมมา หื้อดาจุสิ่งพร้อมถ้วนยิ่ง บัดเดี่ยวข้าก็เร็วด่วนฮาว ต๋ามอาชญาต๊าวจุประก๋าน บัดนี้พระภูบาลธิราชป้อยตัดขาดพลีกรรม บ่ต๋ามธรรมแลกแต่เก๊า บ่ทำต๋ามรีตต๊าวเดิมอ่อน ต๊าวภูธรปางก่อน เจ้นปู่หม่อนปิตา เตียนย่อมจ๋ามันแก่น สัจจะแม่นจ๋ำกับใจ๋ ไขกำใดแม่นมันเยียะดังอั้นต๋ามกำ เมื่อนั้นเจ้าหอคำเอกราชา ฟังถ้อยวาดตูนสาแห่งปโรหิตา บาปเศร้าร้อนไหม้เอาปานไฟ ก็หื้อคนในพวกน้อยอันจ๊าถอยหึกหาญ ยับจันตะกุมารต๋นองอาจ ตังโอรสราชปุตตา ราชธิดาอ่อนน้อย นางยอดสร้อยเตวี ตังเศรษฐีจ๊างม้านำมาพร้อมหน้า บัดเดี่ยวก็มีหั้นแลนา ในกาละนั้นเล่าหน่อพระเจ้าตรงญาณ คือจันตะกุมารอุปราช ก็อภิวาทตูนสาว่า ข้าแด่พญาต๋นเป๋นป้อ ขอจุ่งกึ๊ดต่อไปหลัง เมื่อลูกยังอ่อนน้อย บ่ฮู้ตี้ถ้อยกำคน ป้อฮักต๋นลูกเต้า จุค่ำเจ๊ารุมรา มีสิเนหาใฝ่เอื้อ ใจ๋ก็เกื้อแป๋งปัน สืบคืนวันจะใจ๋ เถิงขึ้นใหญ่ตี้ข้า ฉันใดจาป้อเจ้า มาจังลูกเต้าปายหลัง สังบ่จังเมื่อก่อน ยามลูกน้อยอ่อนยังแดง สังบ่แตงฟันฟาด คือจีวิตขาดต๋ายไป เป๋นฉันใดป้อเจ้า มาจังลูกเต้าปายหลัง เต้ากึ๊ดหวังจักฆ่า หื้อคว่ำหน้าเมื่อหมอน ขอพระผู้ทอนเป๋นเจ้าป้อ อย่าไปฟังกำส่อมุสาแห่งปโรหิตาถ้อยไร้ จุ่งหื้อป้อไท้องค์คำ ได้กระตำกรรมหยาบอันเป๋นบาปหึกหนา ยามลูกเกิดมานั้นเล่า พราหมณ์ปู่เฒ่าสามาน ก็ได้ตูลสารขับไหว้ บอกป้อไท้เป๋นหมายว่า เด็กจายคำนี้โอราชลักษณะอาจเหลือคน มีสมภารต๋นมากกว้าง ได้ก่อสร้างเตรียมมา กันตี้ข้าขึ้นใหญ่ จักฮู้ใคว่จบถอง ยังวัดกองจุสิ่ง ฮู้แจ้งยิ่งสัพพะสิบประก๋าน เป๋นพญาแตนป้อ ก่อสร้างต่อตวยเสวยสรี จักตรงฤทธีอัตกา พับแผ่นนาจุมปู คนมาจูขับไหว้ ย่อมอยู่ใต้สมภารโยธาหารอามาตย์ ตังไพร่ราชคนนาย จักอยู่บ้านใจ๋ตั๋วดาว เถิงเขตเต๊านานา ฉันใดจาบัดนี้ พราหมณ์กำกี้ปโรหิตา มาตูลสาจุล่อ บอกหื้อป้อเหนือหัว ข้ายังตั๋วลูกเต้า อันผิดจารีตเก่ากองธรรม ข้าแด่องค์คำป้อเจ้า ขอป้อกึ๊ดเล่าไปยาว พราหมณ์ผมขาวนี้ไส้ มันบ่กึ๊ดใค่หันโกน ป้อได้หนุนเตื่อมก้ำ ด้วยข้าวน้ำปัจจัย ผืนครัวใบแผ่นผ้า ตังหมู่ข้าญิงจาย เงินคำหลายนักโสด ป้อก็ได้โผดวางปาน หื้อตั๋วมันนั้นเล่า ได้เป๋นเก๊าปโรหิตาจารย์ มันเป๋นป้อยมาพาลใบบอด บ่กึ๊ดรอดเถิงโกน มันสุยตุนต๋นป้อเจ้า มาฆ่าลูกเต้าในต๋น เป๋นกุศลล้ำเลิศ ปาหื้อเกิดสวงสวรรค์ ตี้แต๊มันหากฮู้ว่าเป๋นตางไปสู่อบาย มันเต้าหมายหื้อป้อลงสู่หม้ออเวจี มันเป๋นคนบ่ดีแต๊ไส้ เหตุนั้นขอป้อไท้องค์คำ อย่าได้ทำต๋ามกำปู่พราหมณ์เฒ่า อย่าฆ่าลูกเต้าญิงจายแด่เต๊อะ ข้าแด่พระปิตาเหย เป๋นตี้ไหว้ต้านบอกไว้เดิมอ่อนว่า พระภูธรยศยาวผู้ผาบดาวปารา บ่มีปุตตาโอรสราช เปื้อสืบเจื้อจาติวงศ์ใหญ่ เจ้าเวียงใจ๋นั้นไส้ เป๋นต๊าวไท้อนาถา เหตุหื้อวงศาเจื้อจาติสุดเสี้ยงขาด อนตรธานเหมือนดั่งพระภูบาลป้อเจ้า มีลูกเต้าหลวงหลาย ป้อยใจ๋หมายจักฆ่าหื้อความนาจุคนคน ยามเมื่อต๋นป้อเจ้า เถิงแก่เฒ่าชรา มีหูต๋าบ่แจ้ง เปียธิแตงเบียนขวี ซ้ำศึกมีมารอดแวดอ้อมจอดเวียงใจ๋ จักมีคนใดนั้นเล่า ปาเป๋นเก๊ารีบป๊น แตนยังต๋นป้อเจ้า ออกต้านเล่าสงคราม เข้าสนามต่อต้า หื้อศึกกล้าทัพพระนี กันลูกยังมีดั่งอั้น เถิงยามนั้นมีมา ลูกจักอาสาแตนป้อ บ่อดย่อกลัวต๋าย แม้นลูกความวายความนา ขอหื้อป้อเจ้าผู้บาน ได้อยู่สำราญจื้นจ้อย ตังไพร่น้อยโยธาแลนาป้อเหย ข้าแด่พระปิตาป้อไท้ อันว่าพราหมณ์ถ่อยไร้สามาน ได้ตูลสารลมเล่าหื้อป้อเจ้าราชา ได้ฆ่าปุตตาน้อยใหญ่หมดเสี้ยงไคว่ดั่งใจ๋ ถัดนั้นไปไปนาบ่เนิ่นจ๊าเหมินหลาย มันเตี้ยงหาอุบายฆ่าป้อแล้วสืบต่อแตนเมืองบ่อย่าจะแลนา อันนึ่งยามพญาป้อเจ้าจักเสวยข้าวน้ำอาหาร ตังส้มหวานหลายสิ่งรสยิ่งนานา ยามสันตาแลผ่อย่อมพิจารณาต่อในใจ๋ ว่าอันของใดนั้นโสดจักเกิดโต้ษในต๋น หื้อเร่รนร้อนไหม้เจ็บแสบไหม้ตวยมา ป้อย่อมวางลาละไว้ บ่ห่อนได้ยุบตั๋วกำ ของใดลำจอ ของใดลำชอบปากเสวยแล้วหากมีกุณ ได้กำจูหนุนตั๋วเก่า หื้อเตี้ยงเต๊ายาวนาน พระผู้บานป้อไท้ย่อมเสวยได้ต๋ามใจ๋ เป๋นฉันใดป้อเจ้าฟ้าฟังกำปู่เฒ่าปุโรหิตาจารย์ บ่พิจารณาสันที หื้อแม่นตี้ต๋ามธรรม เต้าฟังกำสนส่อ บ่กึ๊ดต่อยาวไป พราหมณ์ผมขาวใสใจ๋ถ่อย ได้กล่าวถ้อยมุสา ว่าข้าราชชายายอดซอย ข้าลูกใหญ่น้อยญิงจาย ได้บุญหลายมากกว้าง บ่อาจอ้างกะนันนา ย่อมอาบุญย่อมปาไปเกิดในจั๊นฟ้าเลิศโขงสวรรค์ มันใค่ปันดั่งอั้น กันมีแน่นั้นสัจจัง คือข้ายังลูกเต้า และนางหน่อเนาเมียแป๋ง เป๋นบุญแรงหลายหลาก ต๋ามมันหากใค่ปัน จุ่งหื้อมันนั้นเล่า ข้าลูกเต้าเมียมัน หื้อมันขึ้นสวรรค์ก่อนนาแล้ว ป้อเจ้าฟ้าก้อยตวยไป ข้าแด่พระจอมไตร ต๋ามดั่งลูกได้หันมา นกนานาต่างๆ มีหลายอย่างหลายพราน ยามลูกมันพงอ่อนอยู่ในบ่อนรวงรัง มันย่อมระวังเวทเฝ้า จุค่ำเจ๊าคืนวัน มีใจ๋ผันจ่องหอย นกมันรักลูกน้อยนำนา ยามรุ่งก๋ามาไกล มันย่อมไล่ขับหนี เข้าราวีสับตอด บ่กึ๊ดรอดตางต๋าย ส่วนพระบุญผายป้อเจ้า บ่รักลูกเต้าเตียมองค์ เต้าใจ๋จงใค่ฆ่า หื้อคว่ำหน้าเป๋นผี บ่ผานหนีสักหยาด ตัดเสี้ยงขาดสิเนหา กั๋นลูกนี้นามาเกิดเอาก๋ำเนิดตั๋วต๋น เป๋นลูกคนไพร่ฟ้า ลูกป้อก๊าคนขาย เตี้ยงได้ต๋ายยามเฒ่า เกิดเป๋นลูกเป๋นเต้าเจ้าปารา จักได้มรณาด่วนสั้น บ่ตั้งอยู่มั่นเมินนาน เหตุพระผู้บานเจ้าฟ้า จักเอาดาบก้าสับปาน เปื้อปู๋จายันวิเศษ ต๋ามสัตตรเพศของปโรหิตาแลนา เมื่อนั้นหนอโพธิสัตว์เจ้ายอดซอย ริร่ำถ้อยนานา เจ้าปาราธิราชร้อนไหม้หมาดปานไฟ มีหรทัยสถานตุ๊กถัง ค่อนนำนาพิจารณาดูแลเล่า ก็แม่นกำลูกเต้าตูนสา จึงมีราชองค์การปูงขาด หื้อพวกเฮาหาดใจ๋ใฝ่รีบเร็วไวแก้ป่อย ยังหน่อพายอดซอยบุญผาย ตังคนหญิงจายใหญ่น้อย หมดเสี้ยงไขว่จุคนคน สุคันธะเรานามะ ส่วนคันธหารณะ ปู่พราหมณ์ผู้บาปใบ้ อันเป๋นเก๊าปโรหิตา ฮู้ว่าพญาเอกราชา หื้อพวกเฮาหาดคนในรีบเร็วไว แก้ป่อยยังเจ้านาฏน้อยจันตะกุมาร หน่อโพธิญาณลูกเต้าตังน้องเน่าจุคนคน มันก็เร่รนโขดไม้รีบมาไหว้ตูนสา บ่หื้อพญายศใหญ่ได้งดไว้วางตำ ยังพลีกรรมหยาบจ๊าอันมันแต่งท่ารอรา มันวันนั้นนาลืมเล่าเป๋นดังเก่าหนหลัง ย้อนใจ๋หวังหนองน้าว หื้อต้านเต๊าแต่งฟันยังหน่อขุนธรรมหนุ่มนาว ตังน้องเน่าเจ้าหลวงหลาย หื้อได้ต๋ายม้วยม้าง บ่เหลือค้างคนใด ส่วนเจ้าหอใจ๋ยศใหญ่หาก หากบอดใบ้ปาลา มีพญาตุนจ๊า บ่กึ๊ดไปหน้ายาวไป ฟังมันไขกล่าวอู้ ก็หลิ่งลู่ตวยกำ จึงขับจ๋ำพวกน้อยอันใจ๋ถ่อยหึกอาน ยับจันตะกุมารแถมเล่า ตังน้องเน่าเจ้าหญิงจาย นำมายายต่อหน้า เปื้อจะฆ่าสัพพัน ต๋ามกำไขปั๋นสูนเล่าแห่งพราหมณ์เฒ่ากาลี เมื่อนั้นจันตะกุมารหนุ่มเนา หน่อพระเจ้ายอดมุนี ก็อัญจุลีขับไหว้ ซึ่งป้อไท้ราชา ขอคุณาผายโผด หื้อป๊นโต้ษตังต๋าย หื้อน้องหญิงจายจุผู้ได้ตั้งอยู่ยาวนานไป เจ้าล่ำริล่ำไรกล่าวถ้อยมีบ่น้อยหลายประก๋าน พระผู้บานป้อเต๊าหน้าโขดห้าวจังกัง ปุนดีจังแต๊โสด เต๊าบ่โผดคุณาบ่วางลาป๋งขาด ต๋ามโอรสราชไขกำ เต๊าจักนำไปฆ่าหื้อความนาบัดเดี่ยว โดยรีบเร็วด่วนสั้น บ่หื้ออยู่มั่นนานไป กันเต๊าจอมไท้ป้อไท้บ่ตวยไต่ต๋ามกำ หน่อขุนธรรมหนุ่มเนาร้อนไหม้เอาเหลือหลาย ว่าเฮาเตี้ยงได้ต๋ายความนา ตังน้องหน่อราชจายหญิง หาตี้เปิ้งปิงบ่ได้ แม้นจักร้องไห้เร่รน ตี๋อกต๋นบ่เหือด น้ำต๋าเป๋นเลือดลามไหล เจ้าหอใจ๋ต๋นป้อก็บ่กึ๊ดต่อปุตตา บ่คุณาลูกเต้าใจ๋ ป้อเจ้ามัวดำ ตวยต๋ามกำสุยส่อแห่งพราหมณ์ปโรหิตาผู้ใจ๋บาป หน่อพุทธายอดซอยยินกำถ้อยกำหนา ว่าแต่เฮาเกิดมาเป๋นเก๊าตราบต่อเต้าปัจจุบัน ย่อมแบ่งปั๋นไพร่ราชตังอามาตย์โยธา บ่เกยหิงสาคำราบข่มขนาบคนใด เต้ามีใจ๋แผ่กว้าง บ่ใฝ่อ้างราวี บ่เบียดเบียนควีใผใต้ หื้อร้อนไหม้เคืองใจ๋ หันคนใดลำบาก กั้นข้าวอยากอาหาร เป๋นคนผานก๋ำพร้าตุ๊กข์โศก้าหมองขี เฮาย่อมยินดีจมจื้น จักยกยื่นวางไป ยังปัจจัย ข้าวน้ำวัตถุพร่ำอาหาร เงินคำคานก้าใหญ่ ตังของเครื่องใจ๊จุอันอัน แก่เขามันจุผู้ เปื้อหื้อเขาได้อยู่สวัสดี บัดนี้เจ้าปุรีธิราชจักเอาดาบมาฟาดฟันเฮาต๋าย เขาตังหลายนั้นไส้สังบ่มาไหว้ตูนสายังพญาเจ้าจ๊าง ขออย่าหื้อม้างสะปาน ได้ดับขันธ์หมุบหมู่ ได้ตั้งอยู่ยาวไป จันตะกุมารหนุ่มเนาหน่อ พระเจ้ายอดมุนี ตะรงโสกีไม่หมาด คะนิงขวาดหลายประก๋าน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาฮ้องเหตุยังจันตะกุมารผูกตวนห้า ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องจันตะกุมาร ตี้อาตมาได้เตสน์เตสนาไปในแบบปื๊นเมืองก็จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้เจ้าเอกราชา มีความหลงผิดต่อจารีตประเพณีของบ้านของเมือง ไปเจื้อปู่พราหมณ์เฒ่าผู้กาลีผู้บาปใบ้อาธรรม พราหมณ์คนนี้หวังจะได้เป๋นใหญ่เป๋นโตในวันหน้า จึงยุยงส่งเสริมหื้อป้อพญาได้ฆ่าเจื๊อจ้าดของลูกตั๋วเก่า ได้ฆ่าเจื๊อจ้าดของพระราชา พราหมณ์คนนี้หวังจะได้เป๋นใหญ่เป๋นโตในวันหน้า ไปยุยงยังป้อพญาเอกราชา ป้อพญาก็ไปเจื้อยังพราหมณ์ผู้ใจ๋บาป ตนเป๋นผู้เฒ่า พญาผู้เป๋นป้อและมารดาทราบข่าวดังอั้นก็มาเตื๋อนแล้วนะ ตกอกตกใจ๋ ฮ้องลูกเอกราชามาตักมาเตื๋อน ว่าเป๋นเหตุใด ป้อมอบหมายหื้อปกครองประชานาราษฎร์หื้อได้อยู่ร่มเย็นเป๋นสุข เหตุใดลูกจึงมากระทำบาปทำกรรมใหญ่หลวงอย่างอี้ โอ้ อย่างอี้ เป๋นคนมา เป๋นคนบาปใบ้ปาลา มาเจื้อคนตี้หวังเป๋นใหญ่เป๋นโต ผู้บาปใบ้กาลี มาบอกหื้อลูกว่าฆ่าลูกฆ่าตระกูลของตั๋วเองแล้ว จะได้ขึ้นสวรรค์ ฆ่าสัตว์ตี้มีบุญมีคุณแล้วจะได้ขึ้นสวรรค์ อย่างอี้มันบ่มี มันบ่มีบ้านบ่มีเมืองนะลูกเน่อ ลูกก่ำลังจะสร้างบาปสร้างกรรมอันยิ่งใหญ่ ตกนรกหมกไหม้ บอกลูกบอกหื้อได้ปฏิบัติทศพิธราชกรรม 10 ประก๋าน ป้อเอกราชามาเตื๋อน ก็บ่ฟัง ส่วนจันตะกุมารแถมคนนึ่งตี้จะถูกเอกราชาตัดคอ เปื้อปู๋จายัน ก็เข้าไปขาบไหว้ป้อพระราชาว่า ป้อเหย ป้อจุ่งผานียังตั๋วลูกๆ หลานๆ ตลอดเถิงสัตว์ผู้มีคุณตังหลาย ขอมีบุญ ขอหื้อได้มีเมตต๋าต่อลูก ต่อญาติปี้น้อง ตลอดเถิงสรรพสัตว์ผู้มีคุณตังหลาย จ๊างม้าวัวควาย ขอไว้จีวิตผู้ข้าตังหลาย ยามเมื่อเกิดมาใหม่ๆ ป้อฮักลูก โอ้ ฮักแต๊เน่อ ทะนุถนอมก้อมเกลี้ยงเลี้ยงลูกมา บัดนี้ป้ออย่าได้ทำบาปทำกรรมอันเป๋นโต้ษ เป๋นโต้ษนักโต้ษใหญ่ หากลูกมีโต้ษอย่างใดก็ต๋าม ขอหื้อป้อได้ทอดยศยังลูก ตลอดเถิงขับไล่ไสส่งลูกออกจากบ้านจากเมืองไป ลูกก็จะยอม ลูกก็จะยอม ทอดยศ ทอดตำแหน่ง ไล่ออกจากบ้านจากเมือง ลูกก็ยอม พญาเอกราชาได้ฟังลูกจันตะกุมารมาขอร้องอ้อนวอนต่างๆ นานา ก็เกิดความฮ้อนอกฮ้อนใจ๋ มีหฤทัยอันไหวหวั่น มีความฮักในจันตะกุมารเกิดขึ้นมา จึงมีราชโองการเปลี่ยนใจ๋ละ สั่งหื้อหมู่เสนาอามาตย์ตี้เตรียมจะฆ่าคนและสัตว์ตังหลาย หื้อยั้งไว้ก่อน หื้อยับยั้งก๋านตี้จะเอาฆ่า ตี้จะตัดคอยังลูกๆ ตลอดเถิงสัตว์ผู้มีกุณตี้จะเอาเลือดมาปู๋จายัน หมู่คนตังหลายก็ดีอกดีใจ๋ ตี้เจ้าจันตะกุมารพร้อมด้วยปี้น้องและสรรพสัตว์ตังหลายตี้มีบุญมีกุณ เขาดีอกดีใจ๋รอดต๋าย หมู่ประชานาราษฎร์ตังหลาย ปุตตะ ดีอกดีใจ๋ ลุมไปหาปุโรหิต กันทหาระ ผู้เป๋นเจ้า ผู้ตี้มายุยงเป๋นต้นเหตุ ยุยงหื้อพญาได้กระทำความผิดดังตี้กล่าวมานั้น เขาได้ลุมด่า ลุมแจ้งลุมด่ายังปุโรหิตกันทหาระ ผู้เป๋นต้นเหตุ เรื่องราวต่างๆ นานาจะเป๋นอย่างใดนั้น พ่อออกศรัทธาญาติโยมตังหลาย เจ้าเอกราชา ผู้ตี้ไปหลงเจื้อพราหมณ์ปุโรหิต จะเปลี่ยนใจ๋แต๊หรือไม่ หน่อโพธิสัตว์เจ้าตลอดเถิงปี้น้องตังสี่คน และสัตว์ผู้มีกุณตังหลาย จะรอดต๋ายหรือไม่ ก็ขอได้โปรดรับฟังในต๋อนต่อไป สำหรับจันตะกุมารผูกตี้ห้า วันนี้ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย ต้องขอขอบคุณอนุโมทนาต่อศรัทธาญาติโยมตี้มาชมตางเฟซตังหลายนะ แม่สายฝน จันทร์กุณะ สารภาแดง ประเสริฐ เยาวยำ ทำหน้าที่ให้ดีที่สุด สมศักดิ์ ปัญจธง ป้อหลวง อดีตป้อหลวงบ้านหมู่ 6 ตำบลต้นธง ป้อหลวงสมศักดิ์ ปัญจธง แม่เดือนเพ็ญ ทิมหว่าง แม่สลินทิพย์ บุญเลิศ ตี้มาชมตางเฟซตางไลน์ ต้องขอขอบคุณอนุโมทนาเนอะ ขอขอบคุณ ไปตี้ เวลาตี้เหลือนี้ก็โทรมาตี้ 081 289 8992 เนอะ พ่อออกศรัทธาญาติโยมตังหลาย 081 289 8992 เจริญปอน แม่ไหลกา อ๋อ แม่ไหล ขอขอบคุณเนอะตี้ปู๋จากัณฑ์เทศน์มา โอ้ ขอบคุณ ขอบคุณแม่ไหล ขำแก้ว บ้านใหม่สวรรค์ ขอขอบคุณ ขอบคุณตวย เจริญปอน บุญรักษา เจริญปอน ไหว้สาครับตุ๊ลุง พ่อบุญธรรมกับพ่อหนาน เขาดิ๊กดิ๊กดิ๊กวันนี้เนาะ โอ้ พ่อหนาน พ่อหนานประเสริฐเนาะ ครับ ผมเจ้า มันก็จะเหตุที่เราเข้าใจเขาเข้มข้นขนาดนั้นเองเนาะ ตี้น่านฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ฝนตกก่อลุง โอ้ บุญรักษา อยู่ดีมีสุข ครับ ขอบคุณนัก อันคำ อันตุ๊ลุงอยู่ดีมีสุข อันเนาะ เออ หลวงพ่อใส่แก่ เช่นเดียวกั๋นเน่อ บุญฮักษาอยู่ดีมีสุข ครับ เจริญปอน ครับ เจริญปอน ครับ ไหว้สาครับต้าน โอ้ พ่อบุญธรรมกา ครับผม อ๋อ ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ ชัดเจนดีเนาะ ฝนก็ตก เนี่ย เอาลูกเอาเมียมันมาก่อนเนาะ มันจะได้ฮู้สึกก่อนเนาะ นั่นแหละ